ฝนก็ยังรินอยู่พี่น้องเอ้ย ฝนก็ยังรินแป๊บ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 อยู่ ซ้อมก็ซ้อม เป็นจั่งใดเนาะ ผู้เฮ็ดวาวนี่เนาะ ไกลไปเนาะ เสียงตึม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 อยู่พุ้น บ้านมาตำใจดีแต่เบิ่ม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 อยู่พุ้น หน้าฮ้านบ่มื้อแลง ไม่ได้ไป เว้ย ครูเด้ ครูไปบ่มื้อแลงครูอะ ซ้อม ซ้อม ฮอดตี 2 ตี 3 พุ้นเฮาว่าติ เอา จั่งว่ากัน ใส่ละลูกสาวข่อย พี่น้องคือถามหาหลายแต่ ถ่ายน้องเน่ๆ เนิร์ดๆ ให้ดูหน่อยนะพะนะ กินข้าวบ่ลูก สองสาว พี่น้องถามหาเลยมาถ่ายคลิปให้พี่น้องเบิ่งก่อน สองสาวเน่ๆ เนิร์ดๆ กินข้าวกับอีกหนึ่งสาว อ๋อ เลิกเรียนกันมา ผู้ใดมาส่งแม่ติ แม่จ้ะ แม่พามาจ้ะ โอ้ เลขลาวออกอยู่ท้ายรถ น้องเน่ๆ เนิร์ดๆ 03 แม่ถือรถตำมื้อวานเลขออกเลย ว่า ทะเบียนรถเลยค่ะ อ๋อ มันออก 703 อันนี้มัน 603 เนาะ ทะเบียนรถเนาะ ฉันว่า 83 ค่ะ 83 แม่ถูกไหมหวยก็ ถูกอยู่ค่ะ โอ้ย บ่ฮู้เว้ย คันฮู้ก็สิซื้อนำอยู่ แม่ซื้อน้อยๆ ค่ะ นี่ น้องเน่ๆ เนิร์ดๆ บอกว่าถอยรถตำอะไรนะลูก ตำมอไซค์ ตำมอเตอร์ไซค์ ก็เลยถืก 03 เลย เอา บ่ได้ค่าตำขึ้น กินข้าวกับอะไร กินกะเพราค่ะ ข้าวกะเพรา เอา พี่น้องถามมาว่าให้ถ่ายให้เบิ่งแหน่เด้อ คันนี้เนี่ยเนิร์ดๆ มาก็เลยมาถ่ายให้เบิ่งเลยล่ะ สองสาว สามสาว อีกผู้หนึ่ง เน่ๆ เนิร์ดๆ อันนี้ยังเนี่ย เน่เงิน นี่ไว้ เน่เงิน เอาใหม่สิ ไหน ใส่เน่ๆ ใส่เนิร์ดๆ เอา เนิร์ดๆ ค่ะ เนิร์ดๆ ค่ะ น้องเน่ๆ ค่ะ เน่ๆ ค่ะ เน่เงินค่ะ เอาคือว่าดีเถอะ แฝดสาม ป๊าด ปกติมีแต่แฝดสอง มื้อนี้คือมีแฝดสามซะได้บัดนี้ เดี๋ยวให้ถ่ายรูปเอาก่อน แฝดสาม เอา อีกคนหนึ่งเด้ แฝดสาม เน่เงินไง เน่ๆ เนิร์ดๆ เน่เงิน โอเค สามแฝด แฝดสาม โอ้ย คือว่าดีแท้วะ เน่ๆ เนิร์ดๆ เน่เงิน ว่านะวะ หน้าคนละแม่ เอา เบิ่งหน้าใส่กันนะครับ ดู เอา เนิร์ดๆ นี่ เห็นบ่ ชัดเจน เอา นี่ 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 ชัดเจน เอา เน่เงิน บัดนี้ ชัดเหมือนกันค่ะ เอา พักซ้อม พักซ้อม พักเบรก กินข้าวลูกๆ นะครับ เอา ฝนก็รินเหยาะๆ อยู่ในซ้ำนี่ละ สิเซาก็บ่เซา เดี๋ยวก็ตกมาอีก อยู่เบิดมื้อเบิดค่ำ เฮาซ้อมดึกอยู่ดอก แต่ละมื้อนี่ เพราะมันเขียวแล้ว วันที่เท่าไหร่นะ เราจะลงกรุงเทพฯ นะ วันที่เท่าไหร่นะ 28 28 ใช่ไหมลูก ไป น่าจะได้ไปหมดอยู่นะ เดี๋ยวค่อยว่ากันอีกทีหนึ่ง เดี๋ยวรอพ่อกับแม่แจ้งมาอีกทีหนึ่งเนาะ เดี๋ยวพ้อกันพี่น้อง กำลังใจหน่อยเด้อ ไปกรุงเทพฯ เด้อ ค่าน้ำมูกน้ำมัน ค่าขนมลูกเต้าหน่อยเด้อ พ่อฮักแม่ฮัก บ้านฮักทั้งหลายแหล่ พี่น้องเอ๋ย กำลังใจลูกๆ ด้วยนะครับ ลูกแฝดนะครับ เน่ๆ เนิร์ดๆ แล้วก็เน่เงินนะครับ สิได้ลงกรุงเทพฯ จั่งใดก็ คันพี่น้องได้อยู่ทางกรุงเทพฯ ก็อย่าลืมแวะมาเบิ่งมาเล่นนำกันนะครับ เนาะ ค่าขนม ค่าน้ำมูกน้ำมันนะครับ โอเค กินข้าวก่อนลูก ไป เดี๋ยวไปเบิ่งวาวนำเสี่ยออกก่อน เสี่ยออกเฮ็ดวาวแล้วไป ไป เอ้า น้องเน่หยังซั่นนี่ เขาได้เน่เนิร์ด ๆ น้องเน่โลด เน่โลด โอ้ย โลดก็ยังมีเน่นำเขาบัดนี่ เน่โลด เน่โลด นี่คู่กับเน่ออกนี่บ่ แม่น โอ้ย เน่โลดก็มี ฮะ อยากไปทางพุ้นก็ไปตั๊ว เดี๋ยว ไปบ่ได้ มันฝนตก เน่โลด เน่โลด น้องเน่โลด เน่โลดก็มี เน่โลด เน่โลด ใส่ละออก ฮอดใส่ละวาวเฮา ฮอดใส่ละเน่ออก นี่ครับ เน่ เน่ เนิร์ด เนิร์ด เน่เงิน เน่เงิน เน่โลด เน่โลด อันนี้เน่ออก เน่ออก โอ้ย มีแต่อยากเป็นครู อยากเป็นเน่ ได้จักดวงล่ะครูบา ใส่ 10 ดวงที่ 5 ป๊าดโธ่ เฮ็ด 10 ดวง แต่ว่าได้ดวงที่ 5 แล้ว ครับ โอ้ย วาวจั่งใด๋มันคือปลาอันปลากระเป๋าแท้ โอ้ ปลากระเป๋าอิ่มเนาะ ปลากระเป๋ากินอิ่ม ครับ ป๊าดโธ่ มีแต่ดวงงามๆ ตัวนี้ ลมมาหันโดดคุบฮอดวาว โดดคุบฮอด นั่น จั่งซั่นล่ะ เห็นว่าก็ว่าลมมาโดดคุบวาวว่าซั่น แม่นครับ เมื่อกี้เช้านำก็บ่ทัน ให้มันแล้วมื้อนี้ 10 ดวงอ่ะ โอ้ย บ่แล้วก็แปะแล้วพุ้นละ บาดนี้ก็จั่งอัน ติดกระดาษ บาดนี้ก็จั่งอันซื้อกาวมาทา ค่ะ ติดกระดาษเหลื่อม ติดกระดาษเหลื่อมใช่ ไปประกอบเพลงหยังก็ฟ้ามืดบ่โดน ฟ้ามืดบ่โดนครับ ของเจ้าของเฮ็ดเอาตั๊ว เพลงเจ้าของแหม แม่นครับ ไม่ไปเฮ็ดให้นะ เพลงเจ้าของ เพลงเจ้าของไปเฮ็ดได้นี่ ว่า ครับ โอ้ เพลงโชว์ เพลงเสียออกเนาะ เออ ร้องคู่กับไผเกาะ ครับ เพิ่น เอา คู่กับไผ ร้องคู่กับไผ เปิดเผยบ่เลยบ่นี่ แม่ จักแล้ว คือจังลงคลิปไปแล้วมึง ไอ้ปนัดดา เออ วางซั่นในตัว กับไอ้ปนัดดา แม่น นางเอกไห้เลย ครับ น้อง นางเอกหนูบนบ่อยู่ปีนี้ ก็เลยจัดไปนางเอกไห้เลย ครับ โอ้ แน่นอนเถอะวะ เอาซั่น เฮ็ดให้มันแล้วตัว ครับ ได้ห้าดวงแล้วยังอีกห้าดวง โอ้ย ยังอีกห้าดวง เหลืออีกห้าดวง ครับ บ่าวจุฬาเพิ่น อย่า อ๋อ อย่า อย่า แดนเซอร์ใหม่อะ อย่า อย่า ไม่ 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 แดนเซอร์ใหม่น่ะ มาหัด มาหัดเฉยๆ แดนเซอร์ใหม่น่ะ ยังไม่เก่งเลย เก่งกว่านี้ก่อน เอ้า เก่งแล้ว เข้าหมู่แล้วแม เบิ่งจังหวะการยกขาแล้วแม ถกขาไวๆเลยแม คือจังงัวขวางนี่ล่ะ ได้แล้ว ได้แล้ว นิดซี่ ได้แล้ว เพื่อสิฮอดมื้อเปิดวงแสดงว่าเป๊ะแล้ว ตอนนี้ก็เป๊ะแล้วแม่นบ่คุณนุ่น ต้องให้อาจารย์ดำตัดสินค่ะ โอ้ ต้องให้ ว้าย เกี่ยวอะไรกับอาจารย์ดำวะเราวะ เอ้า มันก็จะมีท่าเต้นแบบเพลงอะไรนะ ชอบม้าน่ะ ไปเต้นอยู่หน้ากวางเลยเนาะ เต้นอยู่หน้ากวางพร้อมเด้อ ชอบม้า ชอบม้า อาจารย์ดำตีกลองบ่ออก โอ้ มันจะโยนใส่กองใส่หัว เอามันหนีจากหน้ากวางเลยนะ มันสิว่าได้เนาะ ชุดใครเนี่ย อ๋อ ชุดพระเอกเล็กปากเพชรใหม่ โอ้ สิมีวาสนาใส่ชุดเพชรคือเพิ่นบ่เนาะ เสียออกแล้วยังมีวาสนาใส่อยู่ได้ชุดเพชรอะ ออกชุดเพชรใหม่เจ้าเด้ ปีนี้เป็นจังได๋ โอ้ ปีนี้กูไปก่อนชุดเพชรใหม่ของเสียว่าครับ บ่ น่ะ ชุดสิใส่เพลงร้องอันประกอบว่าวนี่เด้ โอ้ มีอยู่ ฟ้ามืดบ่โดนนี่แม ครับ มีอยู่ มีอยู่ อย่าว่าชุดบักสูตรโอ้ย ประกอบว่าวฟ้ามืดบ่โดน ประกอบว่าวไหม นี่ว่าวอันเพลงประกอบว่าวฟ้ามืดบ่โดนไหม ครับ แม่นครับ มันเข้ากันว่าซั่น ฟ้ามืดก็ลมฝนมาบุมบัมบุมบัมบัดนี้ ฝนเซาบัดนี้ มีแต่ลมบัดนี้ แล่นว่าวบัดนี้ ฟ้ามืดบ่โดนเข้ากันบ่ มันเข้าคอนเทนต์บ่ เข้าคอนเซ็ปต์บ่ เอาเจ้าลองวิจัยเบิ่ง วิเคราะห์เบิ่งว่า ฝนฟ้าอากาศตกบุมบัมบุมบัมมา ฝนเซาบัดนี้ มีแต่ลมบัดนี้ แล่นว่าวบัดนี้ ฟ้ามืดก็คงบ่โดนบัดนี้ ขึ้นมาเลยบัดนี้ แม่นครับ โอ้ย แม่นครับ เจอกันอีก คือว่าออกมาผู้ละดวง ผู้ละดวง ว่าต่อไป ครับ ฟ้ามืดบ่โดนกับแล่นว่าวตัวบัด อันนี้ดวงแรก ดวงต้นแบบแม่นบ่นี่ แม่นครับ อันนี้ดวงต้นแบบ นี่พระเอกดีโดเฮ็ดไว้ให้ แม่น แต่ว่าบัดดวงสองมาบัดนี้ไปมาหลุดปูดพุงไป โอ้ย เขาสิติดเพชรอยู่ปะเนี่ย ดวงแรกงามอยู่ ดวงสองมาหลุดปูดพุงไปบัดนี้ ครับ เอาเป็นโค้งซื่อ ๆ โค้งซื่อๆ เพราะว่าเพชรความดีอยู่ ติดเบิดคือเอา เอา โอเค ว่ากันไป จวดจาดกันไปตัวเฮา โอ้ย ไปจังได๋ทางพุ้น กินข้าวกินน้ำกันทางพุ้น ร้านก๋วยเตี๋ยว ร้านลูกชิ้นทอด ทางพุ้นก็บึ้มบึ้ม เซาเด้อฝนเด้อ แจ้งออกเด้อบาดนี่ แจ้งออก แจ้งออก ไม่ออก ไม่ออกบาดนี่ เพราะว่ามื้อแลงทางพุ้นเด้ เพิ่นเปิดวงนะครับ ทางทีมงานสาวน้อยเพิ่นเปิดวงนะครับ ไม่ออก ไม่ออก แจ้งออกเด้อ มื้อของเฮาเปิดวงก็คือกันแหละ บ่ให้มีฟ้ามีฝนเงินกับเพิ่นนี่ล่ะ แม่แรงหลายครับปีนี้ บ่ตก บ่ตก เนี่ยเริ่มแจ้งออกแล้วเด้ บางทีล่ะ ขี้ฟ้าแจ้งออกแล้ว เอ้า นะครับ บ่ให้มีฟ้ามีฝนเด้อ มื้อนี้นะครับ ตกเบิดมื้อเบิดเว็นแล้วมื้อนี้ ค่ำมาบ่ต้องตกแล้วนะครับ พี่น้องมาแต่ทางไกล เพิ่นมาเบิ่งหมอลำเปิดวง มื้อนี้นะครับ ทีมงานสาวน้อยเฮา อีกจักหน่อยก็ทีมงานเพชรลำเพลินเฮาก็เปิดวันที่ 4 ที่ 5 คือกันนะครับ บ่ให้มีฟ้ามีฝนเด้อ อ่ะ โอเคครับ คลิปนี้ก็สิขออนุญาตบาดค่ำเอาส่ำนี้ล่ะครับพี่น้อง สวัสดีครับ ยามมื้อแลง